ސަރުކާރަށް ތިން އަހަރު ފުރުމާ ގުޅިގެން ހުވަދުއަތޮޅު އުތުރުބުރީ ދާންދޫ ކައުންސިލުން ނެރުނު ބަޔާނުގަ ވަނީ، ޒަމާނުއްސުރެ ރާއްޖޭގަ ކަންކަން ކުރުމުގަ ބޭނުންކުރަމުން އައި މަރުކަޒީ ނިޒާމު ބަދަލުކޮށް، ރާއްޖޭގަ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލަކަށް ބަދަލުވެގެން އައިސް، މި ވޭތުދިޔަ އަހަރުތަކަކީ އެ މަގުން ރައްޔިތުންނަށް ފާގަތި އަހަރުތަކެއް ކަމަށް. އަދި މި މަސައްކަތުގަ އެ ކައުންސިލާ ރައްޔިތުން އަބަދުވެސް ސަރުކާރާއެކު ތިބިކަމަށް ކައުންސިލްގެ ބަޔާނުގަވޭ. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރަށް ތިން އަހަރު ފުރުމާ ގުޅިގެން އަރިއަތޮޅު އުތުރުބުރީ ކައުންސިލުން ނެރުނު ބަޔާނުގަ ވަނީ، ވޭތުދިޔަ ދެ އަހަރުގެ ތެރޭގަ ކޯވިޑްގެ ހާލަތު ބަދަލުކުރުމަށް ސަރުކާރުން ކުރެއްވި މިންނެތް މަސައްކަތް ފާހަގަކުރައްވާ ކަމަށް. ހަމައެއާއެކު އެ ހާލަތުގަވެސް ތަރައްގީގެ އެކި މަޝްރޫއުތައް ހިންގުމަށް ސަރުކާރުން ދީފާވާ އަހައްމިޔަތުކަން އެ ކައުންސިލުން ވަނީ ފާހަގަކުރައްވާފަ. އަދި ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ޒައާމަތުގަ ރައްޔިތުންނާ މުޅި ގައުމު އެކަތިގަނޑަކަށް ހެއްދެވުމަށް ކުރައްވަމުން ގެންދަވާ މަސައްކަތް ފާހަގަކުރައްވާ އެ ކައުންސިލުން ވަނީ އެމަނިކުފާނުގެ ސަރުކާރަށް މަރުޙަބާ ވިދާޅުވެފަ. ތިލަދުންމަތީ އުތުރުބުރީ ހޯރަފުށީ ކައުންސިލް އިދާރާއިން ވިދާޅުވީ، ކޯވިޑްގެ ހާލަތުގަ ރާއްޖޭގެ މައި ދޮރާށި ބަންދުވެ އާމްދަނީ ލިބޭނެ ވަސީލަތްތައް ބަންދުވެގެން ދިޔަ ހާލަތުގަވެސް ރައްޔިތުން ބަނޑަށް ޖެހުނަ ނުދީ ގައުމު ހިންގެވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ގެންގުޅުއްވި ސިޔާސަތުތަކަކީ ހެޔޮވެރިކަމެއްގެ މިސާލެއް ކަމަށް. އަދި އެތައް ޒަމާނެއް ވަންދެން ވަކި ބައެއްގެ އަތްމަތީގަ އޮތް ބާރު ދޫކޮށްލައްވާ ހަގީގީ ބާރުވެރިންނަކީ ރައްޔިތުން ކަމަށް ހެއްދެވީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ކަމަށް ވަނީ ވިދާޅުވެފަ. އަދި ވޭތުދިޔަ އަހަރުތަކުގަ މި ސަރުކާރުން ހޯރަފުއްޓަށް ގެންނެވި ތަރައްގީ ކައުންސިލާ ރައްޔިތުން ބަލައިގަންނަ ކަމަށްވެސް ވަނީ ހާމަކުރައްވާފަ. ތިލަދުންމަތީ އުތުރުބުރީ މުރާދޫ ކައުންސިލުން ވަނީ ކޯވިޑުގެ ދަތި ހާލުގަވެސް ގައުމުގެ ހިންގުން ހުއްޓުނަނުދީ ތަރައްގީގެ އެކި މަޝްރޫއުތައް ސަރުކާރުން ކުރިއަށް ގެންދިޔަ ދިޔުން ފާހަގަކޮށް އެއީ މި ވޭތުދިޔަ އަހަރުތަކުގަ ލިބުނު އެންމެ ބޮޑު ކާމިޔާބީ ގޮތުގަ ފާހަގަކުރައްވާފަ. އަދި ކައުންސިލްތައް ބާރުވެރިކުރުވާ ރައްޔިތުންނާ ގާތުން ޚިދުމަތް ދެވޭނެ މަގު ފަހިކޮށްދެއްވާފަ ވާތީ އެ ކައުންސިލުން ވަނީ އެކަން ބަލައިގަނެ ކައުންސިލާ ރައްޔިތުންގެ ނަމުގަ ސަރުކާރަށް ޝުކުރު އަދާކުރައްވާފަ. މާޅޮސްމަޑުލު ދެކުނުބުރީ ކުޑަރިކިލު ކައުންސިލުން ނެރުނު ބަޔާނުގަ ވަނީ މުޅި ގައުމާ އަދި ވަކިން ޚާއްޞަކޮށް ކުޑަރިކިލުގެ ތާރީހުގަވެސް ހިންގަމުން މިހާރު ގެންދަވާ ބޮޑެތި މަޝްރޫއުތައް ފާހަގަކޮށް އެކަން އެރަށު ރައްޔިތުން އުފަލާއެކު ބަލައިގަންނަ ކަމަށް ހާމަކުރައްވާފަ. އަދި ކޯވިޑުގެ ދަތި ހާލަތުގަވެސް ސަރުކާރުން ވީ ވައުދުތައް ފުއްދުމަށް އެތައް ގޮންޖެހުންތަކާ އެކުވެސް ކުރައްވާ މަސައްކަތް ކައުންސިލުން ފާހަގަކުރެއްވި. އެހެންކަމުން ކުރިއަށް އޮތް ދެ އަހަރަކީވެސް އެރަށާ ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއްގަވެސް ތަރައްގީގެ އިތުރު މަޝްރޫއުތައް ހިންގޭނެ ފަހި ދެ އަހަރަށް ވެގެން ދާނެ ކަމަށް ކައުންސިލާ ރައްޔިތުން އުއްމީދު ކުރާ ކަމަށްވެސް ވަނީ ވިދާޅުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހު ވެރިކަމާ ހަވާލުވެވަޑައިގަތީ 2018 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 17 ވަނަ ދުވަހު. ވޭތުދިޔަ ތިން އަހަރު ސަރުކާރުން ވަނީ ރައްޔިތުންނަށް ބޭނުންވާ އެކި މަޝްރޫއުތައް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ހިންގަވާފަ. އަދި ކުރިއަށް އޮތް އަހަރަށްވެސް އެތައް މަޝްރޫއެއް ބަޖެޓުކޮށް ރައްޔިތުންނަށް ކުރިމަތިވެފައިވާ ދަތިތައް ހައްލުކުރުމަށް އަންނަނީ މަސައްކަތް ކުރަމުން.